నుంచి డైరెక్ట్గా అనకాపల్లి నుంచి తాళపాలెం నుంచి నర్సీపట్నం నుంచి సో మనం ఎర్రవరం వెళ్ళొచ్చు. కానీ మధ్యలో ఒకటి ఇంపార్టెంట్ థింగ్, వై జంక్షన్ ఉంటుంది. వై జంక్షన్ నుంచి రైట్ సైడ్ వెళ్తే చింతపల్లి, మనం లెఫ్ట్ సైడ్ వెళ్ళాలి. మ్యాప్లో చెప్పిన విధంగా వై జంక్షన్ ఇదే. సో రైట్ సైడ్ చింతపల్లి, సో లెఫ్ట్ సైడ్ మనం వెళ్ళే వాటర్ ఫాల్స్. ఇక్కడ మీకు బోర్డు కూడా కనిపిస్తుంది, ఎర్రవరం జలపాతం అని చెప్పి. సో మనం వెళ్ళవలసింది ఏంటంటే సో సమగిరి అని చెప్పి ఒక మైల్ స్టోన్ కనిపిస్తుంది, 5 కిలోమీటర్స్. ఈ కనిపిస్తున్న దారి నుంచి మనం స్ట్రైట్గా వెళ్ళాలి. బాగుంది అడ్వెంచర్, అదిరిపోయింది అడ్వెంచర్. టోటల్ ఫుల్ ఆఫ్ రోడింగ్ ఇది. సో మేము ఇవాళ అనుకోకుండా కార్లో వచ్చాం, కానీ బైక్ మీద కానీ వచ్చుంటే మాత్రం ఎక్స్ట్రాడినరీగా ఉండును. చూడండి ఆటో చూడండి ఎలా తిరుగుతుందంటే అలా తిరుగుతుంది. చాలా దారుణంగా ఉంది రోడ్డు మాత్రం. మా ఊళ్ళో
చాలా అడ్వెంచర్ చేసాం, బట్ ఆటోలో చేసాం. చాలా డీప్ ఫారెస్ట్లోకి వచ్చాం. గైడ్ సార్, మీ పేరు? సూర్యప్రకాష్. వాటర్ఫాల్గా మేము ఇది చేసాము, దాన్ని బట్టి జనాలు రావడం పోవడం లేదు. ఇప్పుడు దీన్ని ఇంకా బాగా డెవలప్ చేస్తున్నారు మీరు? డెవలప్ అంటే గవర్నమెంట్ పట్టించుకోవాలి మెయిన్గా. నేను చేసేది ఏముంటుంది, గవర్నమెంట్ పట్టించుకుంటే దాన్ని బట్టి డెవలప్ అనేది కనిపిస్తుంది. సో రోడ్ అయితే చాలా దారుణంగా ఉంది. రోడ్ అయితే బాగాలేదు. కొంచెం రోడ్డు కానీ కొంచెం గవర్నమెంట్ హెల్ప్ చేస్తే మాత్రం టూరిజం బాగా డెవలప్ అవుతుంది, చాలా డెవలప్ అవుతుంది. సో మీ అందరికి కూడా చాలా హెల్ప్ అవుతుంది. అవునవును, చాలా హెల్ప్ అవుతుంది. సో బ్యూటిఫుల్ గా ఉంది వాటర్ ఫాల్స్. వావ్. సో కుర్రోళ్ళందరికీ అయితే ప్యారడైజ్ ఒక విధంగా చెప్పాలంటే. ఆల్రెడీ ఇక్కడ కొంతమంది కుర్రోళ్ళు అన్ని ఓపెన్ చేసా ఫుల్ మస్తు ఎంజాయ్ చేస్తున్నారు. బట్ నాకు ఒక్కటే బాధ అనిపిస్తుంది, నేను బైక్ వచ్చి స్పాట్లో వచ్చాను. సో బైక్ అయితే మాత్రం ఆఫ్ రోడింగ్ ఎక్సలెంట్. ఎంత బాగా ఎంజాయ్ చేయొచ్చు అంటే రోడ్ని సూపర్గా ఎంజాయ్ చేయొచ్చు. ఈసారి ఎవరైనా వచ్చేలా ఉంటే మాత్రం బైక్స్ మీద రండి. సో అలాగని కాదు, బట్ ఫ్యామిలీస్తో కూడా రండి, ఇక్కడ వాళ్ళకి కూడా మనం హెల్ప్ చేసినట్టు ఉంటుంది. సో ఆటో మీద కూడా డిపెండ్ అయ్యి బతికే వాళ్ళు చాలా మంది ఉన్నారు ఇక్కడ. సో పిక్నిక్ టైంలో అయితే అస్సలు ఖాళీ ఉండదంట. సో కొంచెం గవర్నమెంట్ కేర్ తీసుకుని రోడ్డు కూడా కొంచెం బాగా తయారు చేస్తే మాత్రం ఈ స్పాట్ ఇంకా హైలైట్ అయిపోతుంది. ఓకే, లెట్స్ ఎంజాయ్. ఇంత అడ్వెంచర్ చేసి వచ్చారు కదా, ఎలా అనిపించింది? సూపర్ గా ఉంది. వస్తున్నప్పుడు మాత్రం చాలా భయపడ్డాం, ఒళ్ళంతా చెత్తపని అయిపోయింది. బట్ ఆట ఎక్కడ పడిపోద్దాం అనుకున్నాం, ఇలా వచ్చాం. కానీ వచ్చిన తర్వాత మాత్రం చల్లని గాలి, వాతావరణం అసలు చాలా బాగుంది. చూడగానే ఇంకా మర్చిపోయాం, మొత్తం నేను పడిన కష్టం అంతా మర్చిపోయాం. చాలా బాగుంది. తెలిసి విశాఖపట్నంలో చాలా మందికి తెలిసి ఉండదు, ఇక్కడ ఒక వాటర్ ఫాల్ ఉందని. కానీ దీనికి ఆఫ్ రోడింగ్ ఎక్కువ. కార్లు సమగిరి వరకు వస్తాయి, సమగిరి నుంచి మనం ఆటో వేసుకుని ఇక్కడికి రావాలి. ఇది ఒక 3 కిలోమీటర్స్ పడుతుంది. ఈ 3 కిలోమీటర్స్ కూడా ఫుల్ ఆఫ్ రోడింగ్. ఇంకా ఫ్యామిలీలకి అయితే ఇంకా మళ్ళీ మర్చిపోతుంది అనమాట ఈ ఏరియా నుంచి. ఒక ఆటో పాయింట్ దగ్గర నుంచి మనం మ్యాక్సిమం టు మ్యాక్సిమం ఒక 100 ఫీట్ కిందకి దిగాము. ఇంకొకటి సమగిరి నుంచి ఆటో 500 తీసుకుంటారు,
దాంట్లో 3 కూర్చోవచ్చు, 5 కూర్చోవచ్చు, 7 కూర్చోవచ్చు. అది మన ఇది బట్టి కానీ 500 తీసుకుంటారు. వచ్చి మన కింద దాకా దింపి మళ్ళీ ఆటో వాళ్ళు బయట బ్యాక్ వెళ్తారు. కానీ ఆటో ఇక్కడే ఉంటుంది. మనం 2 అవర్స్ 3 అవర్స్ ఎంజాయ్ చేసిన తర్వాత మళ్ళీ ఆటో వాళ్ళు తీసుకెళ్ళి మన కార్ ఎక్కడైతే పార్క్ చేద్దామో సమగిరిలో అక్కడ తీసుకెళ్తారు. 500 తీసుకుంటారు. కానీ లోకల్ కమ్యూనిటీస్ కూడా మనతో చాలా హెల్ప్ఫుల్గా ఉన్నారు. చాలా వండర్ఫుల్ ప్లేస్ టు ఎంజాయ్. చూస్తున్నారు కదా భయ్య, మంచి ఎన్విరాన్మెంట్, బ్యూటిఫుల్ ప్లేస్, మనం సూపర్గా ఎంజాయ్ చేయొచ్చు. బట్ రండి, ఫుల్గా ఎంజాయ్ చేయండి, తినండి, ఏం చేస్తారో చేయండి. కానీ ఎన్విరాన్మెంట్ మాత్రం పూర్తిగా పాడు చేసేస్తున్నారు అందరూ కూడా. దాని మీద ఎవ్వరూ దృష్టి పెట్టట్లేదు. సో మనం తీసుకొచ్చిన ప్లాస్టిక్ బాటిల్స్ కావచ్చు, ప్లాస్టిక్ కవర్స్ కావచ్చు, ఏదైనా సరే మనం తిన్న తర్వాత నీట్గా ఒక కవర్లో పెట్టేసి మనం బయటికి వెళ్ళి ఏదైనా డస్ట్బిన్లో పడిస్తాం అందరూ. ఈ ఎన్విరాన్మెంట్ సూపర్గా ఉండదు. ఇది మన బాధ్యత. ఇది మనం చేస్తే, ఒక్కళ్ళు చేయడం మొదలు పెడితే మిగిలిన వాళ్ళందరూ చేస్తారు. ఓకేనా? కొంచెం ఆలోచించండి, కొంచెం కేర్ తీసుకోండి. సార్, ఏపీ టూరిజం వాళ్ళకి మీరు ఏమన్నా చెప్తే బాగుంటుంది కొంచెం. యాక్సెసిబిలిటీ సమగిరి వరకు ఉంది. అక్కడ నుంచి ఈ స్పాట్లకు రావడానికి మనకి యాక్సెసిబిలిటీ లేదు. ఏపీ టూరిజం వాళ్ళు దీన్ని కొంచెం పట్టించుకుంటే మటుకు టూరిజం వైజ్ బాగుంటుంది. యాక్సెసిబిలిటీ వైజ్ లోకల్ కమ్యూనిటీస్కి మీరు స్ట్రెంథన్ చేసినట్టు అవుతుంది, వీళ్ళకి హెల్ప్ఫుల్ అవుతుంది. ఎందుకంటే ఈ టూరిజం స్పాట్ నేను 100% చెప్పగలను. ఎందుకంటే ఇక్కడికి వచ్చిన తర్వాత నా మైండ్ బ్లో అయిపోయింది. ఎందుకంటే ఇది చాలా చాలా వండర్ఫుల్గా ఉంది. ప్లస్ లోకల్ కమ్యూనిటీకి చాలా హెల్ప్ఫుల్ అవుతుంది. ఈ బ్యాక్ వస్తున్నారు కదా మీరు, ఈ వాటర్ ఫాల్ మీకు ఎక్కడికైనా వెళ్ళినా కూడా ఈ వాటర్ ఫాల్ మీకు ఎన్విరాన్మెంట్ మీకు ఎక్కడ దొరకదు. సో ఏపీ టూరిజం ప్లీజ్ కన్సిడర్ దిస్ టు బీ ఇన్ యువర్ బకెట్ లిస్ట్. థ్యాంక్ యూ.